কিলা দেই? তোর বাপরে দে, কাটলির ফুয়া। উবাউক্কা, আপনারা উবাউক্কা। আমার দুইটা কথা আছে, আপনারা হুনউক্কা। উপস্থিত হকলরে আসসালামু আলাইকুম। আইজ আমার থাকি বড় খুশি আপনারা, কারণ আপনারা জানইন আমি টেকার চেয়ারম্যান নায়, আমি জনগণর ভোটে চেয়ারম্যান অইছি। আপনারা মায়া করছইন বিধায় আমারে ভোট দিছইন, কারণ আমি টেকার চেয়ারম্যান নায়, আমি টেকা দি পাশ করছি না। প্রথম কাজ অইলো আমার এলাকার সেবা করা, মানুষের দুঃখে সুখে থাকার লাগি, আশয় বিষয়র লাগি। আপনারা আমারে ভোট দিছইন আমার যোগ্যতার কারণে। প্রথম কাজ অইলো আমার এলাকার মানুষর প্রতি নজর রাখা। দ্বিতীয় কাজ অইলো এলাকার ড্রেন পরিষ্কার করা। তৃতীয় কাজ অইলো গ্রামের বেকার যুবকরারে কাজে লাগানি। চতুর্থ কাজ অইলো সরকারি অনুদান যায় জনগণর সামনে প্রকাশ করা। ইতা তো আমরা জীবনে হুনছি না। 5 লাখ টেকা খরচ করিয়া মেম্বার অইছি, হে অখন কিতা কইতা? এ ভাইয়াইন, আমি মনে অয় মেম্বারি করিয়া অইতো নায়, আমি মেম্বারি বেচিলিমু, আমি বাদে ধ্বংস অইমু। তুই তো নষ্ট অইবে অইবে বেটা, লগে বউগুতাও খুয়াইবে। খবরদার ফুয়া, নজর দিবে না ইবায়। তুমরা যেছা তাও করো, মেম্বারি খেলিয়া বউ নষ্ট করতাম পারতাম নায়। আপনারা নিশ্চিন্তে দরজা খুলিয়া ঘুমাইবা, চুর থাকলে না চুরি করতো, ঠিক না নি? ঠিক, ঠিক। আমার পঞ্চম কাজ অইলো সাবেক চেয়ারম্যানর গেছ থাকি হিসাব নেওয়া, ঠিক নি? হিসাব আমি তারে নেওয়াইমু। হুজুর, দিলে দেই। তোর বাপরে দে, কাটলির ফুয়া। চল আমার লগে। আমার ভাই, আমার ভাই। শাহিন ভাই, শাহিন ভাই। জিতিল রে, জিতিল। শাহিন ভাই জিতিল। এই তোমার ভাই, আমার ভাই। শাহিন ভাই। চেয়ারম্যান সাব। চেয়ারম্যান সাব। অখন আইয়া কিতা করতায়? বুঝছি, বুঝছি কিতার লাগি আইছো। অখন কিতা কলার মুড়া ছুইতায় নি? এরপরেও চেয়ারম্যান সাব, আপনে মুরব্বি। চেয়ারম্যান মারাইও না, ফেইল চেয়ারম্যান কও, ফেইল চেয়ারম্যান। আমার টেকা দি মিয়া অকল নির্বাচন খেললায়। বেটিন্তর কান্দাত গিয়া তুমার তান গুণগান গাইলায়, আর আমার বাসা রইলায়। পাশ করিয়া যে হাল লাগাইছে, গাঁওর মাইনষরে ফাখনা বানাইলার, 3 লাখ টেকা খরচ করিয়া নির্বাচনো খাড়া অইছি। আমার গুঞ্চর হিসাব দেখি তুমি তাইন করো না। জানি তো, আপনার 6-7 লাখর কম নায়। অততা অইবো করি বুঝরাম না। কছু জানো, আমার পুরা 15 লাখ টেকা খরচ অইছে, হায় রে হায়। আমার জনগণ, আমার মায়ার জনগণ, আমার মায়ার জনগণ অত বেইমান অইলো কিলা রে ভাই? আমরা আপনার ভাতিজাইন। আমার মাইর জামাই অই যাও, আমি কিতা উজে কইরাম নি রে পুত? আমি কি বানো শাহিন চেয়ারম্যানরে এবার খুন করিয়াউ ছারি। খবরদার, ইজাত কথা কইবে না, আমারে ফাঁসাই দিবে। এই বেটাইন, তুমরা হকল সাক্ষী, হে কইছে শাহিন চেয়ারম্যানরে খুন করিলিতো। ই আমি একটা কথার কথা কইছি। হুজুর, দিলে দেই। তোর বাপরে দে, ইতায় আমারে জ্বালাইয়া খাইলারা। আর তুই একদম দাঁড়া। তুমরা শান্তি মাথায় আমার একখান কথা হুনো। শাহিন চেয়ারম্যানর ভাতিজা, ইগু খুব লুভী। অগুরে দিয়াউ আমি শাহিন চেয়ারম্যানরে সাইজ করতাম অইবো। কথাটা তুমরা কানো রাখিও। কথাটা বুঝছো নি? আর কাটা দিয়া কাটা তুলতে অইলে শাহিন চেয়ারম্যানর ভাতিজা আমার লাগবো, হ্যাঁ? অউ সুযোগ আমরা বান্দর অকলে কাজো লাগাইমু রমজানর বউরে দিয়া। অসম্ভব! এ সুযোগ আমি তুমারে দিতাম নায়। গাঁওর মানষে আমারে চেয়ারম্যান বানাইছইন তারার সুখর লাগি। আমার জীবন দি অইলেও তারার আশা আমি পূরণ করমু। চাচা, আমি তো এমন কুনু অন্যায় কররাম না আপনার। আর গাঁওর মানষে যদি কিছু ডর না দেখানি যায়, তাইলে মাথাত উঠিয়া নাচবো। ভাতিজা ভাতিজার লাখান থাকি। চেয়ারম্যান আমি যখন অইছি, ইখান আমি বুঝমু। খবরদার, আমার জনগণর লগে কুনু দুর্ব্যবহার করবায় না। চেয়ারম্যান চাচা, আমরারে কিতার লাগি ডাকলা? আস্তা গাঁওর মাঝে তুকাইয়া দেখো, গরিব কে আছে? সময় কম, মাত্র 5 বছর। এর ভিতরে সব সমস্যার সমাধান করা লাগবো। কিতা অইছে বেটাইন? নিরাই উবাই থাকলায়, তুমরার কুনু সমস্যা নি? কিছু আত খরচা যদি দিতা। কেনে? বাড়িত খাইয়া আইছো না নি? আইজকুর দিনটা চালাও, কাইল দিমুনে। ভাতিজা, তুমি চিন্তা করিও না, তুমার একটা দিক অইবো। চাচা যখন আছি, গ্রামর রাস্তার যত কাম আছে তুমি পাইবায়। গাঁওর আরো পাঁচটা শিক্ষিত ছেলে তুমার লগে রাখি। এদিকে কাগজপত্র সব আমি ব্যবস্থা করমু। খুশি তো? রমজানর বউর ঘরো যদি চেয়ারম্যানর ভাতিজারে হারাইয়া দোষী বানাইলিতাম পারি, তে অইলে চেয়ারম্যানরে দোষী করিলাইমু। চলো, আগে তাইরে রাজি করি। 2টা মিনিট, আপনারা যাইন, আমরা আইরাম। খুশি আমি অউ সময়ত অইমু, যদি রমজানর বউ কথাত রাজি অইযায়। ইটা আপনে আমার উপরে ছাড়ি দেউক্কা, তাই রাজি অইবো, তাইর মাও রাজি অইবো। উঠানি যে মারাইরায়, দেখিও আবার আমার লেঙ্গুরো ধরি টানিও না। দিলে দেই। তোর বাপরে দে। এই, মেম্বার অকল আটো। ডাক দে। ডাক দে। ভাবি কানো গো? ও ভাবি, দেইও ভাই বারো চাইন। এক কাম করো, তুমরা আমারে দোষী বানাইলাও, তুমরা আমারে ঘরো হারাই দেও। কিন্তু আপনারে দোষী বানাইলে অইতো নায়। দেখো না কেনে বেটাইন, আমারে দিয়া চেষ্টা করো, অইলে অইতো পারে। আপনার কিতা অইছে? আইলাম এক কামে, অখন লাগাইছো আরোকটা। ছি! শয়তান তো, বেটিন দেখিয়া মজি গেছে, লুচ্চা। আইছো বালা কথা, খালি গুনুর গুনুর করো কিতা? কিতার লাগি আইছো চেয়ারম্যান সাব? দেখো রে, মানিকে মানিক চিনে, বেচারিয়ে এখনো আমারে ভুলছে না, আমারে চেয়ারম্যান সাব কইয়া ডাকইন। আহা, মানষর মায়া ভুলা যায় না। যেখানর লাগি আইছইন, অখান মাতইন। জানে হর হালার বাইচ্চারে খালিতাম চাবাইয়া। ওগো বইন, আমরা নিরাই আইয়া তুমার লগে মাতমু নে। হুনো, বিনিময়ে তুরা টেকা পয়সা পাইবায়, বুঝছো নি? হ্যাঁ? আয়। আয়ো। এরে জানো নি, চেয়ারম্যানর ভাতিজা অগু ফাহাদ, আস্তা মুল একটা বিয়াদব। কেনে, তুমারে কুন্তা কইছে নি? দাঁত ভাঙ্গি আতো লইলাইমু তার। তুমি সুমিরে এখনো চিনছো না। তুমার লাখান দুই চাইরটা, ইতা সুমির লাগি কিচ্ছু নায়। ইতা হজম করার শক্তি আমার আছে। বাবা, এক আত দি ধরলে লড়তায় পারতায় নায়, আর কি পাওয়ার। তুমরার শক্তি আর বেটিন্তর উপস্থিত বুদ্ধি। বাহ বাহ, কি চমৎকার দৃশ্য! বৈতল চেয়ারম্যানর ফুয়া আর বিধবা বেটির ফুড়ি। না না, রাগ করিও না, এনো মনে অয় সিলেটি নাটকর শুটিং চলের। ফাহাদ ভাই। অতদিন নেতাগিরি তুই করছস, অখন নেতাগিরি আমি করমু। সুমি, আমি তুমারে ভালোবাসি। কথাটা কিতা কইছো? দেখি আবার কও চাইন। সুমি, আমি তুমারে ভালোবাসি। তুমার সাহস দেখিয়া তো আমি আশ্চর্য অই গেছি। বিয়াদবি করলে ফল অলাখানউ মিলে। গলাখান থাকি ছাড় দে বইন, যে দুখ পাইরাম, শ্বাস বন্ধ অই যার দে বইন। ছাড় বে, ছাড়, ছাড়, ছাড় দে। তুই আমার উগারর তলে কিতার লাগি হামাইলে? তুই কিতার লাগি আমার ঘরো হামাইছস? আল্লাহ গো বইন, আগে ক চাই তুই কিতা খাস? তোর আতর মাঝে অত শক্তি। মাই গো মাই, আমারে যে চিপা মারছিলে, মারিয়া হারছিলে। হুন রে বৈতল, কথা ঘুরাইস না। বৈতল নায় রে, আমার নাম সুনাউল্লাহ। আস্তা গাউয়ে তুমি বৈতল চেয়ারম্যান নামে তুমারে চিনইন। নাউজুবিল্লাহ, ইখান তো আমি জানি না গো বইন। আসল কথা ক, তুই আমার ঘরো হামাইছলে কিতার লাগি? একটু আদবে মাতা যায় না নি? কয়দিন আগেও তো আমি চেয়ারম্যান আছলাম। বেশে বউ গর্দনাত ধরিয়া চিপা মারি ধরিলাইছলে, হ্যাঁ? এর লাগি লড়তাম পারছি না। অউ অলা ধরিয়া দেখা। হ্যাঁ, দেখি। শয়তান। কই বে, কই? হ্যাঁ? দেখো বে, বাগুড়িয়ে। এই, এই বাগুড়িয়ে, এই, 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 বাগুড়ি। এই, এই বাগুড়ি। এই, বাগুড়িয়ে, বাগুড়িয়ে, এই বাগুড়ি। ও মাই, ইগু উল্টিল কেমনে? আপনে আইছইন, আমি বাড়িত গেছলাম লাঠি আনাত, আইজ তাইরে দেখিলাইমু। তুই পারবে নি বেটির মাথাত বাড়ি মারতে? বুঝলাম না আপনার কথা। আমি বুঝছি। হুজুর, ঢেলে দেই? কিতা? ওহ, লগে আনছি। তুই কিতা লেবুর শরবতর কথা করে নি? জি অয়, অউ যে বাগান থাকি আনছিলাম। চল, কদম বাড়ি বায় দে। আপনারা যদি আমার কথায় চলইন, তইলে আপনারা গেইনার অইতা পারবা। আর চাচায় যে কথা কইবা, খালি চাচার লগে লগে খালি কইবা, "জি অয়, জি অয়।" ভাতিজা, তুমি ঠিক কথা কইছো। মনো অয় রে বা, চেয়ারম্যান তুমি অইলেউ আমরার ভালা অইলো অনে। এত আকলদারি না, নিরাই থাকো। চেয়ারম্যান তুমি একলা বানাইতে পারতায় নায়। আমরা অত বেশি মাতিয়া লাভ নাই, আগে চেয়ারম্যান সাব আইতে দেও। ইখান ঠিক কথা। এই চরর উত্তরটা নিশ্চয়ই তুমার জানা আছে। ইনো যেরাও আছইন, এরা না জানলে তুমি নিশ্চয়ই জানো চরটা তুমারে কিতার লাগি দিছি। ভবিষ্যতে আমার কথাটা মনো রাখিও। যাও অন থাকি, যাও। চাচা, তুমার এ চরর দাদ আমি সুদে আসলে লইমু। তুমি ভাতিজারে চিনলায় না। আমি জানি, আপনারা আমার উপরে বেজার, আপনারারে নষ্ট করছে একমাত্র অউ বৈতল চেয়ারম্যানে। আন্তাজে আরকজনরে দুষিয়া লাভ নাই। চেয়ারম্যান সাব, বউর হকলগুনি সোনা বেচিয়া মেম্বারিত লাগাইছি, এখন বাঁচবার একটা রাস্তা দেউকা। দেখো, তুমরারে আবার স্মরণ করি দেরাম, পরর হক চুরি করা ঠিক নায়। আমরা তো চুরি করিয়ার না, টেকা খাটাইয়া লাভ নেরাম। টেকা খাটানি মানেউ তো ব্যবসা, চেয়ারম্যান সাব। জনগণে আ করি রইন টেকার লাগি, আমরার দুষ কিতা, চেয়ারম্যান সাব? ঠিক কথা, ঠিক কথা, চেয়ারম্যান সাব। তুমরা টেকা না দিলেও পারো। একটা কথা মনো রাখইন জানো চেয়ারম্যান সাব, আমরা নয় মেম্বার এক বায় আর আপনে একলা এক বায়। কথাটা মাথাত রাখইন জানো। আইও রে। মেম্বার সাব অকল, শুনো রে, হুনো, আমার একটা কথা হুনিয়া যাও। চেয়ারম্যান সাব, ইতার কুনু মন্তব্য যাইতার না, ইতারে তো নষ্ট করি দিছে বৈতল চেয়ারম্যানে। তুমরা চিন্তা করিও না, ইতারে মানুষ করার দায়িত্ব আমার। কাউসার ভাই, কাউসার ভাই। এরে, আমার আম্মারে তুকাইয়া পাইরাম না। আস্তা গাউর মানুষ আমরার শত্রু। তুমি আমার আম্মারে দেখছো নি? হে? ও কিতা কও? তুমি চিন্তা করিও না, আমি তুকাইয়া বার করিয়ার। আচ্ছা, তুমি অবায় দেখো, আমি অবায় গিয়া দেখি তুকাইয়া পাইনি। ফাহাদ, তুমার আতো ইটা কিতা? তুমার টেকা পয়সা, সোনা দানা সবতা অগুর মাঝে। তুই ইটা করিস না, ধ্বংস অইযিবে। চাচা, ধ্বংস তো আমারে বউত আগেউ করিলাইছো। ফাহাদ, তোরে ইটা লইয়া যাইতে আমি দিতাম নায়। যাইতে দিতায় নায়? না, না। যাইতে দিতায় নায়? তোর এত বড় জোর, নাই নি, নাই নি। তোরা তো অত জোর। উঠ! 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 তোরা তো বড় জোর। আইজ তোরে খেসামেসা করিলাইমু। হুন শয়তান, তোর দেখবে একদিন বিচার আল্লায় করবা। তোর ই দিন রইতো নায়, অত হক্কে থাকতো নায়। ধ্বংস অইযিবে তুই। শক্তি দেখাস, শক্তি দেখাস, কার লগে শক্তি দেখাস, হ্যাঁ? আল্লায় তোরে ধ্বংস করবো। সুমি। তুমরার আল্লার দোয়াই, আমার ফুড়িগুর ক্ষতি করিও না। তুই বড় বেয়াদব। হুরুতার সামনে ইতা কিতা কস? আমি মুরব্বি নায়নি, হ্যাঁ? তোর ফুড়ির ক্ষতি আমি করতাম নায়, করলে আমার ভাতিজায় করবো। বাবা, আমার ফুড়িয়ে তো তুমার লগে কুনু অন্যায় করছে না। তুমার ফুড়িয়ে কুনু অন্যায় করছে না, আমার গালখান আতাইয়া দিছিল, একটু জুরে আতাইয়া লাইছিল, ওটাউ তার অন্যায়। আল্লাহ, তুমি আমার ফুড়ির ইজ্জত রক্ষা করো, আল্লাহ। এই যে আমারে চড়টা মারছিলে, গালখান আতাইয়া দিছিলে। এরে, ইখানো ইটা শোভা পায় না। ও, হনো যাও। দোয়াই তুমরার, আমার ফুড়িগুতারে তুমরা মারিও না, দোয়াই। ফুড়ি, ফুড়ি মারা শুনছো নে। থু, তোর মুখ দেখ। থু, থু দেখ, কিতা বুঝলে, কিতা বুঝস? কিতা বুঝস? কিতা বুঝস? কিতা বুঝস? কিতা বুঝস? আব্বা! এই বৈতলর বাচ্চা, আমি আইছি, আর ক্ষতি করতে পারতে নায়। আমার ভাতিজাগু কই? হুজুর, গেলে দেই। ও দেখ, তোর বাপ আইছে, তোর বাপরে ডালি দে। চেয়ারম্যান সাব, ওতারে দুইটা বাড়ি মারিয়া পাপটা মোচন করতাম চাই। আইজ বৈতল চেয়ারম্যানরে মারিয়া তার বিচারর খাল তুলমু। এঙ্গা বৈতল চেয়ারম্যান? বউর সোনা বেচাইছত, আমার কুনু দুখ নাই। আমার বাড়িত গেছলে কিতার লাগি অখান কইবে? এই বেইমানর বাইচ্চাইন, কাইল নু তো আমার গান গাইলায় বে। ও বেটি, তখন তুমি তুমার বাড়িত যাও। দেখো, তার বিচার আমি করতাম, যাও, বাড়িত যাও। আয়, আমার লগে আয়। পাশ করিয়া তো এখনো এক সপ্তা গেছে না রে চেয়ারম্যান, এর মাঝেই তুই আমার লগে লাগি গেছস, নায় নি? এই, চাইলা কিতা ফিটাও? এই, উবাও, আর মারিও না। ওতারে লইয়া চলো। ও বৈতলর বাড়িত বইয়া বিচার করমু। চলো লইয়া। হুজুর, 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 আমার বেডও ভাঙ্গিলাইছইন। ডেলা দেই। তুমার নোয়া বাপরে দেও। ডেলাই, তুই সব নাটক করি তুই, তুই সব মাইর লাগাইছস। আমি কিতা করি, আমার মায় কিতা করে, হকল খবর তুই দিছস, তুই দিছস। আইস তো রে। ক, ক, কত টেকা খাইয়া আমার আর আমার মারই ক্ষতি করছত, ক। এই পরিবেশে মনে হয় আমারে মারা ঠিক অইতো না। মারা ঠিক অইতো না, ঠিক অইতো না মারা। এই, সব টিরু লইয়া বৈতল চেয়ারম্যানর বাড়ি যাও। অনো বিচার অইবো। আও, আও, আও। কিতা বা সুনাউল্লাহ, তুমি তো আইজ চেয়ারো বওয়ার কথা, মাটিত কেনে? কর্মদোষে নিজে শয়তান, মাইনষরেও বানায় শয়তান। ঠিক কথা, মরা বেশি সময় ঘরো রাখা ঠিক নায়। বুঝলাম না, ইনো অইলো গি জিত্তার বিচার, মরা আইলো কই থাকি? আরে বাবা, ও কথাউ বুঝাইছে, যেমন মরা বেশি সময় ঘরো রাখা যায় না, তেমন শয়তানর বিচারও বেশি লেট করা যায় না। হুজুর, ডেলা দেই। তোর বাপরে দে, ইনো বিচার চলের। কার বিচার? তোর আর আমার। আজকের বিচারর রায় আপনারা দেউক্কা, এরপর থাকি যত রায় অইবো আমি দিমু ইনশাআল্লাহ। কিতা কবা কাউসার? বিচার সবর লাগিউ সমান। আপনারাউ কউক্কা কিতা রায় দেওয়া যায়। আমরা চাই, কিতা বালা করিয়া। মুরব্বিয়ে ভুল করলে ইতা মাফ করি দেইন, ইতা ঠিক নি? ও পুত, ই জুতার মালার মাঝে তুমার জুতা আছে নি? চাইও, তুমার জুতাখান দিবায়। সুমিয়ার কাউসার কই রে? আও চাই, দেখো, দেখো, ভাই। ভাই, আও। খুব সুন্দর একটা জুটি অইছে। বড় এখান নেকির কাম করছইন আপনে, দুইগুরে মিলাইয়া দিয়া। আল্লার গেছে আপনার ভালা অইবো। খানি তো আমার খাইতে নিবা। হ্যাঁ, মাতাও। দেখি গো, তুমি লও চাই। লইয়া দগুর গুলা দেও, দোয়া দি দোকান লও। দেও, শয়তানর গলাত দেও। সঙ্গগুণে লুয়া জ্বলে পাশে। শয়তান চেয়ারম্যানর লগে থাকিয়া তুমি অইছো নি আবার নষ্ট। এখন বুঝো, মজা কারে কয়। আর গাঁওটারে আরো নষ্ট কররায়। এ বেটা, তুই আমার বাড়িত আছলে বালাই আছলে, ইনো ইগুর লগে গিয়া নষ্ট অইলে কিতার লাগি? কিতা রে মেম্বার অকল? আমার সময় তো নিয়া বস্তা বস্তা বাড়িত হারাইছো, আর আইজ সুযোগ পাইয়া আমার গলাত জুতার মালা পিন্দাইছো। হুজুর, ডেলা দেয়। তোর বাপরে দে। আমি বৈতল চেয়ারম্যান নায়, আমি এলাকার সুখ দুঃখে সব সময় থাকমু। তসলিম ভাই, আমরা এখন থাকি ভালা অইগেলাম। এখন গাঁওটাও শান্তি থাকবো। ইটা অইলো পাপর শাস্তি, আইজ বুঝিয়া নেও। এই, উঠো, সময় নাই। ওতারে সারা গাঁও চক্কর দেওয়াইতাম। কখন একটু তো উবো রে বা। ডেলে দে। তোর বাপরে ডেলে দে। পরিবেশটা সুন্দর না? কুনু হইচই আছে? না।